이거 탁 먹어야 돼. 햇벌. 오! 와. 와. 시야도 엉망하네. 오, 빨리 건져, 빨리. 또 왔다 갔다 하면 어이. 아유, 참. 뿌듯뿌듯 하다가 놓치겠다, 진짜. 전번에 저거 하다가 손가락 찔려가지고. 아, 저 여기가, 아니, 고기가 심했으니까 고기 꽉 셔야 돼. 딱 떨고. 보면 고마고마도 시험이 좋네. 어이구야, 시험 좋아. 빨리 떠지나 한다. 일로 당겨, 앞으로. 아, 참. 나와라, 저기.